ไม่ได้เจออะไรบ่โหขาจ้าลูกศิษย์กูอ่ะเสยองนี่บาเนี่ยสึกาเจอแล้วคําเนเนลีပြောရတဲ့အပိုင်းကြီးရှိရခါကျရင် business နဲ့ပတ်သက်တာလေးလို့သင်တာပေါ့အထင်မှားကြီးတော့ကတော့အေးရနေစက်ထီရောရတယ်လေအေးရနေစက်ထီရတယ်လေတော်တယ်မလားအဲ့လိုမျိုးပေါ့နော်ဟိုဘာလဲပြောရမလဲပန်းတီးလို့လေဟိုတီးလို့ဆိုလဲ apple or oil အားရရတယ်လေအာထပ်ပြီးတော့ပေါ့နော်အရင်က cutting တီးတီးရတာပြီးတော့ဒီ skin care ပေါ့နော် skin care အတိကဖြန့်ဖြူးတယ်ပေါ့နော်ဖြန့်ဖြူးပြီးတော့မှအာရောင်းချပေးရပေါ့ဗီဒီယိုလည်း like ဆေးလေးလည်းလွှင့်ခဲ့ပို့တလို့ပစ္စည်းတွေလည်းကိုယ်တိုင်တောင်းခဲ့ပို့ပါတယ်အခုဆိုလို့ရှင်လည်းထပ်ပြီးတော့မှဒီတကျေဘောကတ်ရင်းကလည်းသူကိုယ်တိုင်ကဒေါက်တာဖြစ်တဲ့အတွက်ကိုအဲသူထပ်ပြီးတော့တင်ယူတယ်လေ့လာပြီးတော့မှအခုလိုမျိုးပေါ့နော်အမျိုးသမီးတွေအားလုံးလှုပ်တော့ကိုထပ်ပြီးတော့မှ clinic စီကံတစ်ခုဖွင့်နေပေါ့နော်အဲ့ဒါတော့အင်္ဂလိပ်နာမည်ဆိုတော့ဖတ်မတတ်ဘူးရှင်ရှင်ဟုတ်လားအဲ့ဒါပြပြအောင်မယ်ဒီမိသမီးလောက်တော့ဆိုလို့ရှင်ကားရိုက်ကားတဲ့ခါတော့ကဟိုကိုယ်ရဆိုလို့ရှင်တူနာလည်းမသိဘူးစီရန်လည်းမသိဘူးအဲ့တော့ဟိုပေါ့မျက်နှာလိုင်းရဲ့ facial foam ပေါ့နော်အဲ့ဒါကြီးလေကောင်းကောင်းဟိုပေါ့မသိဘူးပေါ့နော်ဟိုအဲ့ခါကျတော့မျက်နှာ makeup လိမ့်လို့ရှင်ဒီ makeup ဆရာရောက်ပြီဆိုလို့ရှင်ကိုရမျက်နှာပဲထိုးပေးတာအဲ့မှာအောက်ကနေဘာတွေခံထားမှာဘာတွေလောက်ကမှာဆိုတော့ကိုဘာမှမသိဘူးတတိယခါကျတော့ makeup ဆရာလည်းသူ makeup ကြီးကိုလာရောက်တာနဲ့ glow ကြီးကော်ပြီးတင်လိုက်တယ်အဲ့ခါကျတော့မျက်နှာကလေထောက်ထောက်ကြီးနဲ့ဖွန့်ဖွန့်ကြီးနဲ့အဲ့လိုပဲသွားခဲ့တာပေါ့သွားခဲ့ရင်းနဲ့မှတစ်ခါကျတော့ပွဲတက်တွေပါတယ်ဆိုလို့ရှင်လေတချို့ model တွေပါတယ်မင်းသမီးကြီးဆိုလို့ရှင်ညနာလေးကပြောင်းတင်းနေကွာလှချင်လိုက်တာအဲ့လိုမျိုးပေါ့နော်အဲ့လိုမျိုးလေငန်းလိုက်ကြည့်ခဲ့ရတယ်ငန်းခဲ့ရတယ်သူညနာလေးပြောင်းတင်းပြီးလှနေတော့ဆိုတော့တော်တော်ကြာတယ်ဆယ်သုံးသက်လောက်ရှိတယ်ပြီးတော့ပေါ့နော်အဲ့လိုကားလေးတစ်ဖြတ်တစ်ဖြတ်ရိုက်တာလေးတွေအဲ့လိုပေါ့ရိုင်းရိုင်းနေပဲလိုးသွားနေခဲ့တာ20နဲ့ဘီက9 29 28ပေါ့အဲ့လောက်ကြာမှဘီကဒီ skin ကိုကောင်းကောင်းထိရမှသိတာအဲ့တော့လည်း Facebook စီလည်းပေါ်လာပြီဆိုတော့အဲ toner ဆိုရင်ခြေပေါက်လေးပိတ်ဖို့တောင်းရမယ်အဲ facial ကောင်းကောင်းလို့ဆိုဘေးကကောင်းတာလည်းတောင်းရမယ်အဲ serum လို့ဗာလေးဒီအောက်ကအစဲလေးရစားကောင်းအောင်တောင်းရမယ်ဆိုတာကိုသိလာပြီတော့မှဒီ28လောက်ကစပြီးတော့မှ cap လုံရင်းနဲ့မှခု33နှစ်ဖြစ်သွားပြီပေါ့နော်ဟုတ်ပြီအမြဲတမ်းမလာဘူးအဲ့ဒါကြံရရလေးတစ်ခုပဲ interview လိုက်တိုင်းဖေတော့မှလည်းမလာဘူးနှခမ်းကလည်းထူတယ်ပြေးတယ်အဲ့တော့နှခမ်းကြီးကလည်းကောင်းကောင်းမဆိုးတက်စိတ်ကလည်းမြင်ရတော့နှခမ်းကြီးဆိုရင်လည်းအဲ့လိုလှလှလေးပုံသွင်းပြီးတော့လည်းမစိုးတက်မိတ်ကက်ဆရာစိုးပေးမယ်ဆိုလဲအဲ့လိုခြုံငါကြောက်ပြီးတော့မစိုးခံအဲ့ခါကျတော့ပြောချင်တာကအင်တာဗျူးလိုက်တိုင်းဆိုလဲကိုကပါစက်ကြီးပြပြကြီးနဲ့နှခမ်းတလဲပါတလဲကြီးအားအပိုင်းအစကားကြီးကပြောတော့ဖြစ်တယ်ဖြစ်တဲ့ခါကျတော့ရုပ်စိုးနေရပေါ့ကွယ်ကိုအင်တာဗျူးတိုင်းကြည့်လိုက်တိုင်းဘယ်တော့မှမလာဘူးအဲ့လားလေစိတ်ကိုရှင်းရောက်ထားတဲ့တကူဘာမှဖြစ်ဘူးဒီတိုင်းပဲအိုးအရင်တော့ကျတော့လူမပြောမိမသိဘူးလေ။နောက်ပိုင်းကျမှအင်တာဗျူးတွေလည်းအခုလိုမျိုးမီဒီယာတွေနဲ့ထိတွေ့ရတယ်၊တွေ့ဆုံရတယ်၊ပြောဆိုနေရတဲ့ခါကျတော့အထိတ်နေလူရဲ့အရင်စိတ်ရင်းတိုက်ပေါ်လာတာပဲလေ။တပည့်ရဲ့စိတ်ရင်းအရင်တိုက်မလို့လှုပ်ယူထားတာမရှိလို့လည်းမလှုပ်ယူတတ်ဘူး။လှုပ်မလှုပ်ယူတတ်လို့ခတ်နေတာ။ဘယ်လိုလှုပ်ယူရမလဲတိတိသေးတယ်။ဒါပေမဲ့မပြောသူလို့ပေါ့။တရုပ်ဆောင်လုပ်ခဲ့တဲ့အတွက်တော့တကယ်ဟိုရုပ်ရှင်ရိုက်နေပြီဆိုတဲ့ကင်မရာရှင်းရောက်လို့ရှင်တော့ဟိုကိုမချက်တဲ့သူနဲ့ချက်ပါလေပြောရတာပဲလေ။နော်မင်းသားဆိုလည်းကိုကိုရေမမော်လေးလှုပ်ရတာပဲ။ကိုယ်နဲ့မမတော်လဲအဖေလေးမေးလောက်ရတာပဲဒါကြတော့ကိုယ့်ရဲ့အလုတ်ဖြစ်နေတဲ့အတွက်အဲ့ကင်မရာရှိမှအဲ့လိုမျိုးဆောင်နေတွေ့တဲ့ခါကျရင်လုတ်တက်တယ်အပြင်ကတကယ်အပြင်မှာတွေ့ရလက်တွေ့ဆိုလို့ရှင်အဲ့လိုမီဒီယာမှာဆိုလဲဒါအမအားမေးကြတယ်ကိုတို့မေးကြတယ်လက်တွေ့တောင်တောင်ကဟိုမင်းသားမင်းသမီးဆိုတဲ့ဟာနေဟိတ်နေမပါဘူးမင်းသားမင်းသားဖြစ်လိုက်ဖြစ်လိုက်မှာမင်းသမီးဆိုတဲ့ဂုံနဲ့ဖြစ်ရတခုမှမရှိခဲ့အမကမေးတယ်အကိုကမေးမယ်အဲ့ပုံမှာပဲကိုယ့်ရဲ့စိတ်ထားအတိုင်းမှာဖွင့်ထလာတဲ့အတိုင်းကိုပြီးကပုံပုံလင်းလင်းပြောလိုက်တာပဲလည်းမများတော့ဘူးကွယ်အဲ့ဒါဘာကြီးပြေးရနေခိုင်းနေပြေးရရှိပဲများတတ်တာပေါ့ပြုတ်ဆောင်လို့တာပြီးတော့တလူပေါ့အာဒါတော့တယောက်နဲ့တယောက်လူချင်းတူပေမဲ့မူချင်းမတူတယ်စိတ်ချင်းမတူတဲ့အပေါ်ရင်မှာကဟိုတော့ပြောလို့တော့မရဘူးပေါ့သူတို့ခံယူချက်နဲ့သူတို့လည်းသူတို့ရှိမှာပေါ့လေနော်အဲ့တော့ပြည့်ခံယူချက်ကတော့ရိုးရှင်းနဲ့ပွင့်လင်းမယ်ရိုးသားမယ်ကြိုးစားမယ်ဒါပဲပြည့်ခံချက်အခြားသူကတော့ဘယ်ပြောတတ်ဘူးသူတို့ခံချက်ကသူတို့ရှိရဲဆိုတော့လေဘယ်လိုခံထားလဲမသိဘူးပေါ့ကာရက်တာပေါ့ရင်းနှီးဆိုလို့ရှိရင်တော့ဟို ID လည်းမရဘူးစကားပြောလည်းမြင်နေအဲ့အပေါ်မှာမိသားမျိုးကြောက်တယ်ကိုကကြောက်တယ်ကြောက်တယ်ကြောက်တယ်တဲ့အဲ့အပေါ်မှာလောက်ကွက်တွေရခဲ့ပြီမဲ့အခွင့်အရေးရခဲ့ပြီမဲ့အခွင့်အရေးကိုအကောင်းဆုံးအသုံးမချနိုင်ခဲ့ဘူးအတိုက်ရတစ်ခုရောက်တဲ့အခါမှာကိုဆိုအခုဆိုအိမ်တော်ကျသွားပြီဆိုတဲ့အပိုင်းမှာကိုကအိမ်တော်ရေးဆက်တွေရိုက်ချင်တာဒီတော့ဆိုရင်အင်တာဗျူးဆက်မပြောနဲ့ကြီးစားခန်းအောင်ကြောက်နေတုံနေတာအဲ့လိုမျိုးလေးပေါ့နော် dialogue တွေကိုယ်အများကြီးပြန်မှကြောက်တာအဲ့ဒါခရီးတို့လို့ဆိုရင်မျိုးအများနဲ့ကိုင်းငှားတယ်ဟိုမှာခါကြလို့ရှိရင်မတင်စားနဲ့အပြိုင်မင်းသမီးလုပ်တယ်ကိုအောင်ရဲလုံးနဲ့တွဲရမျိုးရှိမင်းသားတွေမေးလိုက်တာကကကကကနဲ့မေးလိုက်တာသူတို့ကိုယ်အကြည့်ပို့သူတွေမျက်နှာမကြည့်ရတော့စတယ်ဖြစ်ပေါ့နော်အများကြီးတုံခဲ့ရတာဒါပေမဲ့ကြာလာတော့အလုပ်တစ်ခုကကိုလုံနေလုံနေလုံနေကြာလာရင်ဒါမင်းသားလည်းပါလားကြည့်လေဟုတ်လားပြန်ကြည့်လေမင်းသမီးလည်း
ี่ยนจีเลยเลยอะลูกมีย่าเลยใช่ไหมจ้าแค่การละมาเก่าเนาะได้เดี๋ยวปลาตัวไอ้แม่กูจริงอ่ะไอ้พี่ตั้งอยู่เลยต้องเสร็จต้องเล็บชิบิสแล้วไอ้น้องเลยชินเลยพี่ตั้งมีเลยเลยชินเลยคลีเลยชินเลยสุดไอ้น้องเลยเสร็จเตรียมมีดาวกูจะลีสกูชินเนาะไปแต่กูแต่กูไปไหนแม่แม่สิจ้าแม่กาลีสุดเนาะที่จริงยังไงเนี่ยคลีไม่ละไอ้น้องยิ่งพอเขยอะไรมีก็ต้องมีละกูว่ากูอยากจะมาสู้ตัวเนี่ยมีก็ต้องมีละตาต้องมีเสียมีดาวกูจะคลีสุดเนาะแล้วก็ย้ายเนาะเราจะมาเลยอาจจะก้าวมีอาจจะเออลุยอะไรมาของเบาคุณพี่อาศัยกับโยชัยกับพี่อะไรเลยโอ้คนพี่อาเป็นพี่อาตัวลูกบ่กูมาเช็ดแต่ยาจ้าเดียวกูเช็ดตัวสูบยากูยีจ้าสูบยากูยีจ้าอะไรมาของเบาเนี่ยเรามาลุกเช่นอ่ะไอ้นายมาจ้าเนาะไอ้นายสักการ์จ้ากูไอ้นายจ้าพี่ตาพี่แดดเด็กก็จะมาของเลยที่เขาส่งเจนาเลยบ่ตอนที่ไอ้น้องยี่เลยมาพลิมิโอเลยชี้เลยช่วยไอ้น้องยี่ส่วนเด็กแกโอ้มิโอต้องมีเลยโอ้เรื่องพี่ในขายรามิโอเองเนาะเต้าก้าเลยยังเรียนมิโอใจเด็กข้าไปรู้เสด็จข้าไปรู้ไอ้ลูกมิโอการีอ๋อถามว่ารู้เช่นมิโอต้องมีเลยเขาจ้าลีเวสรู้อะไรหมดบุช่วยมิโอต้องมีเลยสู้นายกับสู้นายเนี่ยประมาณไอ้ลูกมิโอบอกเนาะประเทศเดียวตะคุกคุกแจมเลยไอ้น้องยี่สักคลีนเนี่ยมีตาสุดแสนลีนเนี่ยมาโกจีรอพายาโกจีอะวันนั้นมาไม่ยุ่งลูกกับชาวเวจูมือยังแกอะไรมาโอ้ยแกกะโอ้กูดูรู้แกกะกาลีลูกว่าอกูจีพายาลูกมาจีมียาลูกอะลูกว่าอะลูกกาลีลูกว่ามีความเมตตาพยาลาลีอะหลาลีไปยักจิอะหลาลีไปจิฉินกาลีสุลูกตะบาวะสะสันลีอะเจยะจ้ะละกูว่ามันเนาะกูว่าไอ้หนาจ้ะตอนลูกเจยะไม่จ่ายตัวงงๆแล้วว่าจ่ายตาบ่โหกระดกกระดอลีเนเลเลช้าสั่นอะราမျိုးดิเจน่าอยู่อะไรจ่ายเตเลอะกูเราไม่จ่ายตอกูเลอะละนําแลจี้เดอะลูกนี่จม้าอะละแลปาตูลูกมินดาဖြစ်တဲ့အဲ့တော့ကိုယ်ရင်းလေးဆိုလို့ရှိရင်ကားရိုင်းရိုက်နေရတဲ့အချိန်မင်းသားပေါ့နော်လုံးဝရိုက်နေရတဲ့အချိန်ဆိုတော့အဲ့လိုပေါ့သူတို့ကိုယ်အဲ့လိုမျိုးကြည့်ပြီးတော့သူ့ယူစားလုပ်မယ်ဆိုလဲကြောက်တယ်လေတက်တယ်လေနော်ဟဲ့ဘယ်မှာမထင်နဲ့ဓာတ်ပုံရိုက်လို့ရှိရင်လမ်းပြီးတော့ဟိုကောက်တီကောက်နဲ့ရိုက်တတ်တာနော်တကယ်တကယ်မင်းသားကိုယ်အဲ့လိုချင်အမလေးကြောက်ပြတော့မင်းကရိုက်တာတော့တကယ်ပါတက်တယ်အဲ့လိုမျိုးတွေကားကြရင်တော့ဆိုလေဟိုကိုမင်းရုံးနဲ့အဲ့လိုကိုသူသူဆောင်လည်းကားရိုက်တယ်ပေါ့အဲ့တော့ဆိုပြရမော်ဒယ်လောက်ခဲ့တဲ့ခါကျတော့ဆက်စီပုံအမိုက်စားပုံနဲ့ကောပောက်တာဆိုတော့လာငားလိုက်လို့ရှိရင်ခိုင်းဆက်စီမာကြီးတည်ရမလားလာငားကိုမင်းတော့ပို့ဒီမင်းတော့ပို့ဆိုဟဲ့မပို့ချင်တော့ပို့တယ်ရဲ့ကိုကြောက်ပို့ချင်တာတည်လာပြောရင်လည်းငါထိုင်ပြန်ပြီယောက်ျားယောက်ျားကပို့ချင်တာပေါ့ကိုကြောက်ဖူးအဲ့တော့ရည်စားရှိတော့ကိုရည်စားကိုပို့တာကိစ္စမရှိဘူးဒါကိုချက်တဲ့သူကိုပို့မယ်ဟုတ်အကိုကြောက်ချက်တာမချက်တာလည်းမဟုတ်ဘူးကြောက်တာလေပို့ရဲတော့တည်လာအကိုကြောက်လည်းရင်မအမွှေးချင်ရဲ့ဖိုင်တိုင်းဖက်ပြီးတော့လေသူအဲ့လိုဟဲ့จักกะโตตองเนี่ยอาจารย์ไม่เยอะอูตองจม้าก็เอาสัสสีแล้วสุดทาลงเยอะเลยตองตัวเนี้ยก็พับโพสัสสีสุดเลยไอ้ลูกอาจารย์แตกโกเลยพับโพสัสสีก็ไม่ลงเยอะอูตองกูฉิ่นเนาะบลูก็เลยมาบ่ตะมิ้วบ่เนาะกูยีซาฮัลล่ะอะกูอ่ะอะกูโกเลยโหลเว้ยเลยคราวเนี้ยตะโหลบ่ไอ้หนาวยิ้มซะสมมุติเนาะกูเนี่ยမျိုးตาเอ้ตัวกูโหบลูบอกไม่เลยกูบอกมาน้องน้องกูบอกมาไม่ก้าวเนี่ยမျိုးตาอุมาหูน่ะไอ้หนาวนี่အများကြီးနောက်မိမတွေယူပြီးတော့မှကိုယ်ဒုက္ခပေးတာလားဒါမှမဟုတ်ကိုယ်ကသူ့ဒုက္ခပြန်ပေးရတာမျိုးလားဒါမျိုးကစတဲ့ဖြစ်ကားလေးဆိုတော့ဗမင်းသားနဲ့မဆိုတော့ဒါဒီတျက်ဆောင်ခြင်းတဲ့ပိုင်းလေးဆိုတော့လုတ်ချင်တာပေါ့နော်အဲ့လိုမျိုးပြောချင်တာဟုတ်အချိန်လုံးလင်းနာယူပြီးတော့ကိုသားကအကြောင်းတွေပဲပြောလိုက်လည်းလည်းကျမရောကြားရလဲကျမဟုတ်ခေါင်းဆောင်မှုခေါင်းဆောင်ဆက်ကိုမသိကိုကဘာကောင်မှလည်းမရှိရအတွက်ဘာကောင်မှမထားဘူးဘာကောင်မှမထားဘူးဒါပေမဲ့ကိုရောကြားချစ်တာလေးကိုတတိုင်းတိုင်းစိမ့်စိမ့်နဲ့ပြောတတ်တဲ့အချင်းလေးတွေကโอ้บ่ติดอยู่ตะชู่เนี่ยบ่ไจ้อยู่แท้เลยแล้วก็ไจ้ได้รู้สิไจ้ได้รู้สิตา2คู่เว้ยบ่ไจ้ได้รู้สิได้มะล่ะใส่ไม่ญิ่นเลยไจ้ได้รู้สิไจ้ได้รู้สิได้มะล่ะบ่วนญิ่นมะเนวบ่วนญิ่นมะเนวโหเรียกมาเลยโหเรียกมาไจ้ได้รู้สิได้มะล่ะบ่วนไจ้ได้รู้สิแต่บ่วนญิ่นมะเนวไจ้ได้รู้แล้วสิเออไอ้หลุเลเลบ่ก๋วยပြောจินน่ะฉิดแต่ตูบ่ฉิดแต่ตูไอ้ปอมาบ้ามาใส่ไม่คันซาฉิดหลุเลยบ่วนบ่ญิ่นม้องหลุเลยใส่ไม่ญิ่นตัวกูลุเสียเสียกูลุก้าวซ้องลุดาโกยะบัวเว้ยตัดมาอะกู2นาทีส่วนตัดต่อมั้ยตะเน่งาละจ่อไปฉิเตได้ด้วยมาตัดตีอ่ะบาเลยซอตะมี้เลียบีบีอตรีบ่เนาะอะกูอ่ะจ้องนี่อ่ะ6ลอกๆเนี่ยตัดเลยอ่ะเลยป่อมาเลยだแม้บีอตรีตะคูอ่ะเนาะคลีโกคลีหลูมีบ้ายิงวนเนี่ยมาเว้ยท้าจินตีได้ด้วยป่อเนาะพี่รอบีรู้อ่ะพี่ส่งจ่อว่าช้าตาได้มีดาวสุไม่หอดได้ด้วยดีเมเตี่ยวนี่เนี่ยดีมีดาวสุป่อมาลูกก็จ้วยมวยเนี่ยด้วยลูกดิอันตรายจู้ซ่าได้อะจ้ะไม่กูใส่นี่พ่นน่ะดิกูสั่นนี่พ่นทวาบิเล็บเป็ดเลวาบิละฉีทวาบิจาทวาบิสวยไปมากูဝင်แน่นี่เนี่ยลูกก็ตู้อ่ะพ่นมาဖြစ်ทวาบิสรอกตะมี้ลี้โจ้งละตัดပြီးတော့กูกรายไล่ထိန်တော့มา2นาทีပြည့်มากูตะนิด5ล่ะสรอกบายဖြစ်ဖေးเมยยิงဝင်แน่มา तू เปาะလို့ส่อလို့ก้าวเนี่ยအချိန်ဆိုတော့ဒီပြအဲ့လိုမထားသေးရပါတော့နှစ်နှစ်မှမထားမှာပါအဲ့ဒါတော့သမီးလေးကိုချစ်တော့စိတ်ပူတာပေါ့အားလုံးကစိတ်ပူရဲချစ်တယ်ဘီပြောတယ်လေဒီတစ်ခါကျရင်အလုပ်တွေများတဲ့ပုံမှာဟိုပြောလိုက်တဲ့စကားကဘာရဲမဟုတ်ဘူးဒါပေမဲ့ချို့လူတက်ကဘာရဲဖြစ်သွားတာမျိုးအဲ့မှာလေဘီလိုကအလုပ်တွေလုပ်နေတဲ့အပိုင်းတစ်ခုမှာဟိုစကားတွေကအများကြီးပြောခဲ့တာ
ียวเปียวเปียวกันละโลจีเนี่ยตัวโลจีคู่เนี่ยโอ้ยเราดูดมาเราด่าสุดเลยทำพี่แกบอกว่าเจ๊สักกันทำพี่แกลีมาค่ะไว้ที่ที่ร้านมาแกสุดเลยมีอาเซ่แกไม่แกไปเลยไอ้แกงกูอันนี้พี่มาเลยว่าเจ๊สักพี่รับพี่มาเอ้ยเราว่าเจ๊เซ่ยังไม่ดูดีอ่ะเราเซ่บุปลาอะไรแกงมาชิ้นเลยเซ่แกไม่แกชิ้นเลยเซ่แกมาแกเรียกอยู่ตลอดเลยมีอ่ะเซ่เนี่ยตัวมันเซ่เนี่ยเปลี่ยนมาเนี่ยแกไม่เลยกูแกมาละว่าเจ๊อุเซ่เอ้าจ้าเฮ้ยลิงก์ยังยังไม่ตอบมาอุ๊บชิบะน้องมังกูช่วยวะน้องมังกูมังกูช่วยอะไรบ่อาลูกเราเป็นพี่น้องเลยอยากจะยังไงตัวคู่เลยอยากไว้อีจังอีจังตัวอาเดี๋ยวพ่อพี่อุ้งอีสิเลยแต่การเป็นยังไงตอนนั้นมึงพี่น้องเลยไม่มาเลยไม่มาไม่ได้พี่น้องเลยสู้เลยตัวตัวก็จะงานยังไงเลยทำไมงานยังไงอยากจะสู้แค่ไรอ่ะก็อยากต้องจำเลยอะไรอ่ะก็ต้องจำอ่ะสู้แล้วตู้สู้แล้วเว้ยเนี่ยวันนี้สระก็กูเลยเปลี่ยนตั้งแต่กันเลยดูสาวก็กูเปลี่ยนตั้งแต่เลยมาละหามาละบ่มาละบ่ก็กูติหางามาอย่างเงี้ยเปลี่ยนเปลี่ยนมาอุติบิวอแมนเปลี่ยนบิวดูตัวพี่เอาเนี่ยไหมนะพ่อมึงเสียอะไรเลยบิวส่งมาเลยดูที่ตัวมาเลยคนตัวเองส่งมาเลยบิวส่งมามาตั้งนี่ตั้งแต่ตั้งยาตั้งลาจีเลยส่งมาเลยนะน้าทองเลยคุณยาเขาเดี๋ยวเนาะเฮ้ยเขาไม่ติดดูดอเฮ้ยเขาเลยดอเขาจะเขาตีปะก็กูเลยบิวไม่แค่เลยเปลี่ยนเลยไม่เหม่อว่ะก็กูเปลี่ยนเนาะเขาจะงาอุ้งเราเดี๋ยวพี่ต่อเลยพี่เล่าเยอะเล่าต่อเลยไอ้อุ้งเราเล่าดีกว่าชิลาตีปะเราเดี๋ยวไอ้เราไปซื้อกองตัวมาเลยพามาพาเราเราอ่ะมาเลยมันเอามือเลยพายาวมันเอาแต่พาไล่เราอ่ะมาเลยไอ้เราจุยด่าปีนี้พี่อ่ะมันเล่าเราไปเลยสุดเนี่ยตะคุยยังรู้สิเนาะไอ้เนี่ยมาพาพ่อเลยพ่อเห็นละกันเนี่ยอยู่ไปรู้เรื่องลีกยามเลยอ้าวตัวเราเนี่ยจะไอ้เราไปจุยพี่อ่ะไอ้เราจุยเลยปีนี้เลี้ยวก็อยากจะสู้ไปจังนะตัวเอามีอ่ะพาร์ทชิ้นเดียวไปอ่ะมาเลยไปรู้ตั้งมีเลี้ยวเลยไปรู้มีปั้นบูมีอ่ะมาเลยปีอ่ะพี่ไม่อ่ะเลยอ่ะแต่จีด่าเราอยู่หนูจะมาอีกยังไม่กังเพื่อสุดเลยเรียนเนี่ยเพี้ยนจริงเนี่ยเมื่อสุดจีบ้องนี่จริงเลยสุดเสียงการปุ๊บไล่กูไปแต่เขาเพื่อเลยเลยมีบ้านในประมาณเลยเลี้ยวเลี้ยงที่ไม่ใช่ของเลี้ยขาจะหรือว่าใส่กดอาเป็นแม่อะไรก็แต่ในมองดูมองเลี้ยผมในเท่าเดิมประมาณเลยเลี้ยก็มองเลี้ยตัวเราสิมีเนี่ยอันย้ายด้วยหรอเนี่ยฉันเนี่ยคนอาวิวเดียวเลยที่เก้าเนี่ยนักเรียนเดียวสุดมันติดอยู่แบบมันติดพี่อยากกูพี่อะไรจะสกัดสุดเลยมาแล้วเลยมันติดเลยด่าเลยสิมาตัวเองเนาะหามาเลยก็กูย้ายเลยพี่อะชุดเลยใช่ไหมอาม่าเลยอาม่าเลยอาตัวต้องจ้าเลยมีตรงนี้อาต้องจ้าเลยแล้วกันเลยมีเอ็ดด้วยมีดอกเบี้ยแล้วสั่งมีดอกเชี่ยวช่างเด็ดมาข้ออะไรมาผมจ่ายเอาจ้ามาอะไรแบบกี่สาวข้อเจนนาพ่อเอาจ้าแล้วกูด้วยมีดอกฟ้าเจนนาพ่อเนาะอ่าตาแม่เอาจ้าอะไรมีดูจ้าเลยตัวดูจ้าตาไม่ใจก็ดูจ้าตาใจกูเฮ้ยนึกว่าใจนี่เนี่ยแกมาตาแม่ตาแม่เลยลืมตัวตัวนี้แกอย่างนี้กูมาครอมูดกี่สาวข้อเจนนาพ่อก็อยู่จ้าแล้วกูสวยมีดอกมาเอาจ้าอย่างนี้ที่ต้องมาสมาร์เลยน่าอยู่แบบข้อเจนนาพ่อเดือดเลยเนี่ยจม่าเลยนะอยู่เดียวฉันรู้เปล่าหรอเนาะทำไมถึงเรียกจม่าเดินเรื่องมาป่าวถ้าเรียกจ่ายจ้วยนี่มีจ้วยจ้วยมาป่าวเลยจม่าเดี๋ยวเรียกอะไรเนาะอ๋อลูกก้าวมาเจนแกอะไรตู้เลยจม่าเดินเรื่องขอลาเลยเดบุ้งเลยดิ้งเนี่ยเดบุ้งเดดีเนี่ยนั่นเราอย่างเลยมาหกูทำไมมีเนาะเปล่าเพื่อนเปล่าเสียจม่าว่าทำไมสิเราจ้าเนี่ยจม่าว่าจม่าเราจะทำเปล่าไหมจม่ามีการดูจม่าชอบทำเปล่าไหมอะไรแบบจม่าเขาทำเปล่าอะไรพี่ผู้สมัครเลยคู่มาเลยสาวยี่อะไรไม่ใช่เหนียวยี่อะไรไม่ใช่ตีแล้วไม่ตีอู้ตีแล้วไม่ตีจริงลาเปียวเลยเขาลาอ๋อเอเนาะอะไรไปอ่ะตะเคียนไปวิวซาไปฟูตรงเนี้ยไปพิสมาจีจีไปพิอาเก้าหนีมาจีจีอู้เนี่ยเฟรชเดอร์เลยสุดตีเลยพยายามตัดยาสัตว์เต็มเต็มไหมกูรู้เชื่อกูมันตัดได้ปัญญาลีเชื่อเลยสัตว์เต็มเลยกูเชื่อเองลีสัตว์เต็มเลยเองสัตว์เต็มเลยตอนนี้เนี่ยเปียวเนี่ยตอนนี้เองลีจะลงไปท้ายขาจะเปียวเนี่ยเองลีสัตว์เต็มเลยพี่ยาวเจ้าตะเช่นเลยน้าทำวิเดียยาวเจ้าตะเช่นเลยจริงพาลีปูกองอ่ะลีตู้แต่ละเบี้ยลูกไปยาวเฮ้ยว่าอันยังไงลูกไปยาวอ่ะกูจะวันนั้นจะมาลีสิได้ไหมสักเดียวสักเดียวเราสิได้วันนั้นจะมาลีกูรู้ไม่ได้เอาตัวทุ่มยูกูเตะไปยาวตอนนั้นตอนนั้นตัวไปยาวไหมลากอะไรตัวกูจู้ซ้ำกูช้าตอนนี้ไปต้องลีไล่ไล่หนึ่งท่าลีเล่นหนาให้ลีเล่นยาวเนี่ยทำไมทำเพื่ออะไรสิหรอมาคนยาตาไม่มีทุ่มยูเตะไปเนี่ยน้าไปเลยสิอติดดินเนี่ยทิ้งน้าแล้วยังได้เสียงอะไรอ้าวไอ้อันนี้เชียร์ปีนี่เหรอช่วยหายมาตีอู้รับช่วยแม่เชียร์ก่อนเลยนี่จีบาวกับไม่อะไรอย่างเงี้ยฮัลโหลอ๋อเจสุเบจีไลเดอ๋อเออเขาเดอกูมาเนี่ยงามมาเนี่ยตุกอร์ดคุณแม่เชียร์ก่อนมาเนี่ยงามมาเนี่ยเลยเขียนไลเดอร์ลิฮัลโหลโอ้ยพ่อมาตีได้ที่ไหนวะหูข้าจ้าลูกเชียร์กูว่าเสี่ยงนี่พันเนี่ยสังหารเยอะแล้วขามาเนี่ยลิพี่ว่าไอ้ไปมีเชียร์ข้าจ้าพิเศษเนี่ยปัตตานีเราเต็มแล้วว่ะที่มันน่ายินดีก็ไอ้ยันเซตีเราใหญ่ลิไอ้ยันเซตีใหญ่อะไรมาละอะไรมีบ่เนาะโอ้บาเลียวิวมาเลยแป้งตีกูเลยหัวตีกูสุดแอปเปิลออยล์อะไรใหญ่เลยจ้าลีลาอะไรเลยอ๋อทรานสเลทดีพอเลยเลยอะไรตัวเนี้ยพี่ยามแอปเปิลเออใส่เนาะอะไรจีเราโมเวลเลยมาเลยแต่ลีอะไรเวลเนี่ยดีมีตาอู้ทำไมโอ้โหโปรเต็มเลยทุกอย่างเปลี่ยนเบรนเลยแบบนี้เนี่ย
มันเนี่ยไอ้เนี่ยมาเบรกเลยไปในบีเมย์ก็พี่ตามีตาดูมาท่าเนี่ยเบรกเลยไปจีดีไปก็ไม่ไปเดบินี่อะไรก็พี่ตาแล้วสวาก้าพี่ก็ไม่เลยพี่จะรอโอ้จีจ้าดีดีมาหอบุ้งโปรแกรมโปรแกรมส่งเราไปน้าเลยพี่พี่ว่าจะจับเดี๋ยวนี้อ่ะจะรู้ยังเช่นอะไรไอ้สาวพี่พี่ว่าจับเดี๋ยวมุ้ยเนาะพี่เลยมุ้ย I'm plus I am biscuit มุ้ยพี่เลยด้วยมุ้ยมุ้งอ่างตังเลยมุ้งอ่างตังพี่เอาไหมเลยมุ้ยเนาะไอ้บุลูมุ้ยบุลูตาผัวจะมาป่าเลยมุ้ยบุลูบอกด่าเลย I very dressed I so tired I อ่ะอะไรพี่ว่าด้วยเช็ดสีอะไรแต่พี่เช็ดเอาเฉยๆได้แล้วอะไรพี่ว่าจริงๆพี่ว่าอ่ะจะมาสนามไม่ดีตั้งแต่มาสนามใหญ่เลยจะตั้งแต่มาเนี่ยอ่ะลูกพาร์ทใหญ่มาตัวที่ลูกก็เคลียร์เงี้ยที่ลูกเนาะเนี่ยที่ลูกตุ้งเนี่ยพาร์ทตอนเนี่ยมึงตัวกูพี่ลูกเคลียร์พี่ก็ติดเนี่ยโอ้ยนะสุบิก้าไล่ติดเนี่ยดิอ่ะกูไอ้ตัวเนี่ยอภิโยจะเอาตัวติดลงยากูจะกูอ่ะตัวคอยเนี่ยไปมาไล่ดอกโอ้กูเนี่ยเสียทั้งหมดเลยขนาดยันเนี่ยปีลามาจริงเลยพี่ยัดติดเลยกูอ่ะเลยเนี่ยตัวเล็กเล็กตัวเล็กมาใหม่กูอ่ะตัวเล็กแข็งเลยอาจจะมึงย้ายไปสิงสูงมาลาพี่เราพี่เขาจะไปมาลาพี่เราเลยเนี่ยนั่นเลยเราเจ้าเลยเราเชี่ยเราเจ้าผักกี้เดียวเจ้าว้าเออเลยเลยมาลาพี่เราพี่เซ็งสูงพี่มาเนี่ยแล้วแบบมีตั้งไหนถึงจะเปลี่ยนไปก่อนเออเลยเลยอาแบบพี่เอ็มมีตาสูงกว่ามาเช่าพื้นที่มือดำมาเลี้ยงเราเจ้ามาชิดเด็ดชิดเด็ดมาเลี้ยงอะไรมาเลี้ยงเลยน้องพี่เราเด็กกูเราเด็กพี่เนี่ยเราเงี้ยประมาณเลี้ยงมาเลี้ยงดูมาต่อไปกองพี่ที่กูเท่าแก่เลยไอพี่สิ่งที่กูอ่ะการสมาร์ทกูจะแก่แต่แค่ก้าวในยาตาปีไอ้พี่อะไรรอปีอะอะไรมันเลื้อยเอาลงชั้นเนี่ยมันเลื้อยตัวเพนี่ยามาสูบอันย้ายตรงนี้เลยช่วยจัดดิช่วยจัดดิชินีมาไปดิทำไมอะไรเอาเลยก่อนแล้วขนาดยามงายวัดจังงายวัดตัวรอกูก้องสั่งลุงยาอัตราจิ้งลุงยาลูกสาวก็กูไม่ติดยามแต่เราตัวคนเลี้ยงตัวเลี้ยงมันยูตามันติงก็มันดีแล้วมาเนี่ยเจียมันตุ้งยาพี่เองแล้วขามันอัตราจิ้งจิ้งงามันงามันลงลุงยางามันเนี่ยเขาเดินมาเลยทำไมอะลุงมาอะไรมาลุพี่อะแต่งเนี่ยลุพี่อะขยุทธ์ทายเนาะ